โทรศัพท์ก็อยากจะเล่น ก็อยากจะดู หมาก็จะอุ้ม กระโปรงก็ขึ้นข้างบน ดู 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 เอา องค์ขายเหรอ องค์ขายเข้าบ้านไปแล้ว ขายเข้าบ้านไปแล้ว อุ้มก็อุ้มดีๆ สิ มันต้องกินนมด้วย ก็เลยไม่มีนมแล้วอะ ก็เลยมันไม่ได้กินอะไร มันกินแต่นมอะ อ๋อ หมาก็กินแต่นม เอา กินแต่นมอะ นมอะ มันชอบกินแต่ แนบ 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 เลีย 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 เอ้ย เลียปาก เลียปาก